มากี่ปีแล้วครับเนี่ย บ้านของน้องคนนี้ ได้ 2 ปี๋แล้วเจ้า สร้างยังไม่เสร็จครับ เจ้า เขาทำงานอะไรกันครับ ทางสามีทำงานอะไรครับ เลี้ยงวัว เลี้ยงวัวเจ้า เป๋นฟาร์มวัวของดาบนันเจ้า อ๋อ เลี้ยงให้เขาใช่ไหมครับ เจ้า ส่วนลูกสาวผู้หญิงนะครับ ลูกสะใภ้นะครับ ก็ ลูกสาว เลี้ยงเป๋น ลูกสาวแล้ว ครับ เจ้า อยู่ด้วยกันครับ ครอบครัวเลยเจ้า เลี้ยงวัวด้วยกันนะครับ อ๋อ เป็นครอบครัวครับ เป๋นครอบครัวเลยเจ้า ไปอยู่ปุ้นเนี่ย คนที่อยู่ด้วยกันกี่คนนะครับ สองคนเจ้า คนใหญ่นี่เป็นผู้ชายผู้หญิงครับ ผู้ชายเจ้า อายุเท่าไหร่ครับ 11 ปี๋เจ้า อ๋อ แล้วคนผู้หญิงนะครับ คนแม่ญิงได้ 8 ขวบเจ้า ประมาณนี้ เดี๋ยวไปดูหน่อย เจ้า อันนี้ยังแปลงใหม่นะครับ เจ้า แล้วทุกวันนี้เปิ้นนอนกันนี่นะครับ เปิ้นอยู่ฟาร์มปุ้นเจ้า อ๋อ พักที่ฟาร์มนะครับ เจ้า ตอนเสียก็อยู่ปุ้น อยู่บ้านแหวนปุ้น พอดีเอาของมาไว้บ่ได้ อ๋อ ของกลับมา อันนี้คือทยอยแปลงนะครับ อยู่นะครับ ครับ เจ้า อ๋อ ถ้ามีสตางค์ก็แปลงไปอย่างประมาณ ครับ ครับ อันนี้ก็ แปลงได้กี่ปีแล้วครับบ้าน 2 ปี๋แล้วเจ้า เพราะว่ากู้ ธ.ก.ส. มาเนี่ยเจ้า อันนี้นี่ บ่าเดี่ยวนี้ก็เป๋นหนี้ ธ.ก.ส. นะเจ้า อ๋อ ตา อันเนาะ ครับ อยู่สองเฒ่า สองตายาย ครับ ทีนี้มันก็หนาวเนาะ อยู่สองเฒ่ากิ๋นข้าว จะเข้านอนละ 6 โมงป๋าย เข้านอนละ พอดีหลานโทรมา หลานโทรมานี่ว่า แม่ ปี้โทรมาว่า เปื้อนรุ่นปี้มันนั่นน่ะ โทรหาว่า แม่หนิงนองกับป้อเน็ตกับน้องอะ ถูกรถจน ทีนี้ก็ ผมก็เลยว่า จนจะใด จนตี้ไหน พร้อมกับ อสม. มาฮ้องตางหน้าบ้านพอดี ต๋อนนั้นก็อยู่ในห้องละ ครับ ต๋อนนี้ฮ้องหน้าบ้านว่า เขาเกิดอุบัติเหตุเด้อ นี่นะ ผมก็วิ่งออกมา ช็อก เอาไหนบ่เป๋นไหน มาเร็วเงี้ยวงาวแล้ว เอาหยังบ่ได้เลย หลานอยู่คนเดียวเนาะ หลานอยู่คนเดียว ตึงหื้อบ่มา มาฮับกิม มาฮับกิมเลย หกล้อตัดหน้าออกมา อ๋อ ออกจากโรงสี ครับ รถออกจากโรงสีมาปุ๊บ มันก็เลี้ยวซ้ายออกมา ก็คุณหมอมาหาเนาะ แกก็บอกหมอว่า คิดซะว่าป้อกับแม่ไปทำงาน แกก็ว่าจะอี้นะ ตอบคุณหมอ แต่สภาพจิตใจ๋ก็บางครั้งก็ซึมอยู่เนาะ ละอ่อน ยามกึ๊ดเถิงว่าป้อแม่ต๋ายละ ป้อแม่เสีย มันก็นึ่งซึมอยู่ แต่ละอ่อนส่วนมากก็จะ สามคนเนาะ เอ็นดูลูก เอ็นดูหลานนะเนาะ เนี่ย อ๋อ ตี้อยู่สวนนี่นะครับ เจ้า มาฮับจากโรงเรียนไปบ้าน